헥헥거리며 힘든 강아지 기침, 어떻게 대처하나요? 강아지 기침이 정확하게 어떤 것인지를 잘 모르시는 분들도 적지 않은 것이 현실인데요. 하지만 요즘 기침하는 강아지들이 빠르게 증가하고 있고, 또 강아지 기침이 심각한 경우도 많습니다. 강아지는 온유월에는 기침을 하지 않는다고 하는 속담이 있을 정도로 강아지가 기침을 하는 경우는 적었는데요. 야외 생활 등 거친 삶을 살아야 했던 강아지가 사람처럼 감기에 자주 걸린다면 살아남기 힘들었을 것입니다. 그렇다면 요즘에 기침하는 강아지들이 증가하고 있고, 또 강아지 기침의 문제는 무엇이며 대처는 어떻게 해야 할까요? 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 강아지 기침을 질병이라고 알고 계신 분들도 있지만 강아지 기침은 질병이 아니고 질병의 증상인데요. 강아지 코에서 폐에 이르는 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 자기방어작용이 기침이며, 다시 말해 강아지 호흡기도에 위치한 기침 수용체를 무엇인가가 자극하면 기침이 유발되는 것입니다. 강아지 기침의 원인에는 크게 호흡기도에 이상이 발생한 경우와 호흡기도가 아닌 것에 문제가 생긴 경우가 있는데요. 호흡기도에 생긴 문제로 인한 강아지 기침은 캡넬코프 같은 호흡기 감염증, 그리고 기관이나 기관지를 구성하는 연골의 변성이 발생해 형태를 유지하지 못하기 때문에 호흡기도가 좁아지는 질병인 기관지엽적증이 대부분입니다. 또 비호흡기성 강아지 기침의 원인은 심장병이 대부분을 차지하는데요. 심장병으로 비대해진 심장이 호흡기도를 압박해 좁아지게 하거나 또는 폐쇄종이 발생해 호흡기도 내의 분비물이 증가하면 강아지 기침을 하게 됩니다. 요즘 기침하는 강아지가 증가하는 것은 대부분 심장병과 관계가 있는데요. 강아지 심장병이 대표적인 노령성 질병이고, 노령 견수가 빠르게 증가하면서 심장병 발병도 함께 늘어 심장병의 중요 증상인 기침을 하는 강아지도 증가하고 있는 것입니다. 또 과거에는 강아지 주인들이 기침의 중요성을 잘 몰랐고 심장병이 원인이라고는 생각하지 않았기 때문에 그냥 지나치는 경우가 많았는데요. 점차 기침이 심장병의 중요 증상이라는 사실을 알게 되고 동물병원을 방문해 기침의 원인을 파악하는 경우가 많아 이것은 강아지 기침 문제가 증가하고 있는 이유이기도 합니다. 강아지 기침은 크게 마른 기침과 습한 기침으로 나누는데요. 마른 기침은 강아지가 캑캑거리거나 또는 거위의 울음소리를 내는 기침인데, 기관지엽적증이나 또는 심장병으로 비대해진 심장이 호흡기도를 압박해 좁아진 경우 마른 기침을 하게 됩니다. 그리고 강아지가 기침 시 코에서 콧물이 비치는 습한 기침도 있는데요. 심장병으로 폐에 물이 차는 폐쇄종이 발생하면 호흡기도 내 분비물이 증가하게 되고, 이로 인해 강아지가 습한 기침을 하는 것이며 코에서 맑은 콧물이 비칩니다. 물론 호흡기 감염증이 발생했을 때도 호흡기도 내의 분비물이 증가해 습한 기침을 할 수 있는데요. 이때 세균성 감염이라면 기침 시 누런 콧물이 나오고, 바이러스성 감염이라면 맑은 콧물이 나오는데, 폐쇄종으로 인한 습한 기침 시보다 바이러스 감염에 의한 습한 기침은 맑은 분비물의 양이 많은 경우가 많습니다. 앞선 설명을 통해 강아지 기침을 가볍게 보면 안 되는 이유를 어느 정도 파악하셨을 것 같은데요. 강아지 기침은 자체가 질병이 아니고 질병의 증상이기 때문에 강아지 기침을 멈추거나 완화하기 위해서는 원인을 제거하거나 개선해야 하는데, 문제는 이들 원인을 제거하거나 질병을 완화하는 것이 쉽지 않다는 것입니다. 물론 호흡기도 감염증이 원인인 기침은 멈추거나 또는 완화가 어렵지 않는데요. 치료를 통해 이들 원인을 제거하는 것이 어렵지 않기 때문입니다. 문제는 강아지 기관지엽적증이나 심장병이 원인인 기침인데, 이들 질병은 일단 치료가 어렵습니다. 강아지 기관지엽적증은 기관을 구성하는 연골세포의 변성이 생긴 상태라고 설명드렸는데, 무엇이 이런 변화를 초래하는지에 대해서는 아직 정확히 알려진 게 없습니다. 기관지엽적증으로 인해 호흡기도가 원형의 형태를 유지하지 못하고 납작해지면 점막이 자극을 받아
부종이나 염증이 발생, 증상이 더욱 악화되는 경우가 많은데요. 강아지 기관지압착증은 수술로 좁아진 기관에 인공연고를 삽입해 기도를 넓혀주는 것이 근본적인 치료법이지만 말키즈 같은 소형품 종강아지의 경우 수술이 쉽지 않거나 수술 후 부작용 발생이 발생할 수 없어 사실상 수술 불가인 질병으로 볼 수 있습니다. 강아지 기침의 또 다른 중요 원인인 심장병은 일단 발병하면 치료가 되지 않는 질병인데요. 식이관리, 비만관리, 심장영양제 및 심장약을 사용해 질병의 진행을 억제하거나 늦추는 것이 최선의 치료 및 관리법일 것이 심장병이기 때문에 심장병이 원인인 강아지 기침을 멈출 수는 없고 완화가 최선인 것입니다. 강아지가 기침을 계속한다면 우선 기침을 빠르게 완화해 강아지가 편안하게 지낼 수 있게 하는 조치가 필요한데요. 강아지 기침이나 호흡곤란을 완화하기 위해서는 기침 억제제, 기관지 확장제, 진정제, 진통소형제, 스테로이드 등의 기침약을 사용할 수 있는데 이들 약품을 사용한다고 기침의 원인이 제거되는 것은 아니고 완화가 목적이며 장기간 사용하면 부작용 발생 가능성이 있어 사용 시 주의가 필요합니다. 그리고 닥터엠 RT 골드 같은 매우 안전한 강아지 호흡기 영양제를 사용해 보실 수 있는데요. 닥터엠 RT 골드는 호흡기도를 넓혀주고 호흡기도 자극을 줄여주며 또 호흡기도 내 분비물 배출을 용이하게 하는데 도움이 되는 안전한 건강식품으로 심장병은 물론 기관지압착증으로 인한 기침이나 호흡곤란의 불편으로부터 강아지를 편안하게 해주는데 도움이 될 수 있기 때문입니다. 다음은 기침의 원인을 제거하거나 완화해야 하는데요. 강아지 기관지압착증은 치료가 되지 않기 때문에 연골의 변성을 막거나 늦추기 위한 조치로 항산화제 등을 사용해 보실 수 있는데 강아지 호흡기 영양제 닥터엠 RT 골드가 도움이 될 수 있습니다. 그리고 심장병이 원인인 강아지 기침은 심장병을 관리해야 하는데요. 발병하면 치료가 되지 않는 질병이기 때문에 관리를 통해 질병의 진행을 최대한 억제하거나 늦춰야 하는 것입니다. 강아지 심장병 관리 방법에는 고품질 단백질 섭취량을 늘리는 식이요법, 체중을 적정하게 유지하는 비만관리, 닥터앤 하트 시리즈 같은 안전한 심장영양제 사용, 그리고 강생제, 혈압약, 이뇨제 등의 심장약을 사용하는 방법이 있습니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.